రియల్ ఎస్టేట్ రంగంలో తక్కువ పెట్టుబడితో ఎక్కువ ఆదాయాన్ని పొందాలనుకుంటున్నారా? ఈ సువర్ణ అవకాశం మీకోసం. వరంగల్ నుండి హైదరాబాద్ హైవే ఆలేరు మెయిన్ రోడ్ కి 13.5 ఎకరాల సువిశాల ఎకో ఫ్రెండ్లీ వాతావరణంలో డిటిసిపి అప్రూవ్డ్ లేఅవుట్ ఫ్లాట్స్ అతి తక్కువ ధరలో అమ్మకానికి కలవు. ఆలేరు బస్టాండ్ నుండి కేవలం 1 కిలోమీటర్ల దూరంలో ఔటర్ రింగ్ రోడ్ కి దగ్గరగా పూర్తి కాంపౌండ్ వాల్ కలిగిన వెంచర్. పూర్తిగా సీసీ రోడ్లు, సోలార్ లైటింగ్ తో 100% వాస్తు క్లియర్ టైటిల్ కలిగి 24/7 సెక్యూరిటీ సీసీ కెమెరాల పర్యవేక్షణ కలదు. అండర్ గ్రౌండ్ ఎలక్ట్రిసిటీతో పాటు అండర్ గ్రౌండ్ డ్రైనేజ్ సిస్టమ్ కలిగిన వెంచర్. అంతేకాకుండా వీకెండ్స్ లో ఎంజాయ్ చేయడానికి స్విమ్మింగ్ పూల్ సదుపాయం, రెయిన్ డాన్స్, ఇండోర్ అండ్ అవుట్డోర్ గేమ్స్, క్లబ్ హౌస్, ల్యాండ్స్కేపింగ్ తో 3 పార్కులు కలవు. ప్రకృతి ప్రసాదించిన వరం టీమ్ లైన్ ఎకో సిటీ అని మీరే అంటారు. మీరు ఒక్కసారి మా వెంచర్ చూస్తే మీకు నచ్చుతుంది. మీరే మీ బంధుమిత్రులకు చెప్తారు తీసుకుంటే ఆలేరు టీమ్ లైన్ ఎకో సిటీలోనే ప్లాట్ కొనాలి అని.